5인단 집행관과 겨룰 수 있는 기회는 쉽게 오는 게 아니야. 그러니까 절대 날 실망시키지 말라고. 타이밍이 나빴어. 형편없군. 이건 한 발. 얼어붙어라. 강력하군. 타이밍이 나빴어. 성격도 참 좋다. 이건 어때? 미안. 나쁘지 않아. 아파 죽겠네. 발은 빠르군. 도망치지 말라고. 불타올라라. 차, 불타올라라. 마지막 한 발. 좋아, 불타올라라. 좀 늦는 것 같군. 괜찮다. 솜씨는 있고. 내가 모두를 좋아. 내게 이런 실력이 있다니. 신이라가 경기할 만하군. 그럼 나도 마음껏 실력 발휘 좀 해볼까? 너한텐 조금 버겁겠지만 집행관의 권능 앞에서 어느 정도 할 수 있는지 한번 보자고. 외출은 힘들어. 이건 어때? 얼어붙어라. 광란의 기세. 돌려라. 이건 어때? 부숴주마. 아파 죽겠네. 좋아, 출발. 이건 요새 붕대 가격이 비싸다고. 이깟 상처 따위 이건 아프지 어떠냐? 않아. 얌전히 있어. 숨기만 할 거야? 어렵다. 네가 나보다 먼저 신의 심장을 손에 넣은 거지. 나보다 더 빨리 움직인 건가? 혹시 황구목의 정보도 일부러 그린 거야? 뭔가는 지금 당장 신의 심장을 내놔. 내가 직접 나서기 전에. 우리가 아니야. 이건 어때? 얼어붙어라. 샷! 이건 어때? 얼어붙어라. 이건 어때? 모두 삼켜라. 감기 조심. 즐겨라. 소멸하라.
나분해졌어. 얌전히 있어. 적당히 해. 부서져라. 이건 오다나 어때? 범주. 사라져. 얌전히 있어. 얌전히 있어. 상처. 얼어붙어라. 불타올라라. 진지해져야겠군. 이 순간을 영원하게 만들어. 얌전히 있어. 좋아. 불타올라라. 내가 모두를 지켜줄게. 부서져라.